일본에서 공개된 인간 세탁기는 약 15분 만에 세정, 헹굼, 건조까지 자동으로 마치는 캡슐형 목욕 장치로 큰 화제를 모으고 있습니다. 미세 버블 세정, 온수 제트, 자동 건조 기술의 생체 센서와 엔터테인먼트 기능까지 결합되어 미래 욕실 가전으로 주목받고 있죠. 현재는 오사카의 일부 호텔에 도입되어 체험형 스파 서비스로 운영되고 있으며 판매 가격은 약 6천만 엔 약 5억 원대로 매우 고가입니다. 이 기술은 단순히 부유층의 편의성을 넘어 사회적 문제를 해결하는 방향으로 진화할 가능성이 높습니다. 고령화 및 간병 분야 혁신 거동이 불편한 고령자나 장애인을 위한 위생, 관리 장비로 발전하여 간병인의 수고를 크게 줄이고 개인의 삶의 질을 향상시키는 헬스케어 기기의 핵심이 될 수 있습니다. 공공 및 전문 시설 확대 호텔, 고급 스파를 넘어 대형 병원, 재활시설, 장기 요양시설 등 전문적인 위생관리가 필요한 곳에 필수 장비로 자리 잡을 것입니다. 대중화와 기술 융합 가격이 하락하고 크기가 소형화된다면 일반 가정에서도 시간 절약형 프리미엄 욕실 가전으로 대중화될 수 있습니다. 또한 AI 기반 피부 분석 및 진단 기능이 추가되어 맞춤형 스킨케어 서비스까지 제공하는 개인 위생 및 건강관리 플랫폼으로 확장될 잠재력이 있습니다.